안녕하세요. 반갑습니다. 박시연입니다. 오늘은 설탕에 200에서 300배 맛이 난다는 스테피아 식물을 가지고 왔고요. 지금 보시는 요 스테피아 같은 경우에는 제가 조금 전에 촬영을 했었는데 그 촬영했던 게 다 이제 날아가 버렸어요. 그래서 어쩔 수 없이 다시 지금 이제 촬영을 하게 되는데요. 보시는 것처럼 요 스테비아 같은 경우에는 제가 조금 전에도 말씀드렸지만 설탕의 200에서 300배 정도의 단맛이 나요. 잎사귀는 보시는 것처럼 이제 요렇게 약간 톱니 모양이고요. 노지 활동은 되지는 않습니다. 그렇기 때문에 가을쯤에 뿌리를 캐다가 집안에다 두셔가지고 그 다음에 심으시든지 그렇지 않으면은 이제 8월에서 9월 달쯤에 꽃이 피면은 그 이제 꽃이 피고 난 뒤에 줄기 에 있는 씨앗들을 모아가지고 그 다음에 발화시키면 된다고 그러는데요. 발화하기가 조금 힘들고 요 스텐비아 같은 경우에는 꺾꽂이가 되게 쉽게 잘 된대요. 제가 조금 전에 이제 촬영을 하면서 음, 스테비아를 지금 보시면은 이게 지금 보시는 게 조그만한 거 있죠? 요 조그만한 게 지금 제가 한번 뽑아 볼게요. 이게 어디에 썼냐면 여기에서 제가 끝꽂이를 한다고 지금 보시는 것처럼 잎부분을 요렇게 해서 이제 잘라 놓은 상태예요. 잘라 놓은 상태인데 이제 제가 조금 전에 이제 촬영을 하면서 실수로 지금 이제 그 부분이 이제 삭제가 되어 있어 가지고 보시는 것처럼 요런 이제 어 대나무를 가지고 대나무라든지 여기 나무 가지를 가지고 한번 구멍을 내신 후에요. 이렇게 이제 잘라 넣었던 거 이게 양쪽으로 제가 이번 이제 잘랐습니다. 잘란 후에 보시면은 정산자에 의해 가지고 뿌리가 잘 날 수 있게끔 제가 조금 전에 이제 구멍을 맞춰 놨잖아요. 그 구멍에다가 이렇게 해서 이제 꽂꽂이를 하시면은 되게 잘 자란대요. 꽂꽂이를 해보니까 저는 꽃꽂이 하기 하루 전날에 물을 이제 충분히 주고 나서 그 다음날에 식물들을 꽃꽂이를 하니까 좀 더 이게 잘 자라더라고요. 스테비아 같은 경우에는 제가 맛을 보면은 정말 단맛이 많이 나요. 저는 야채를 좋아하기 때문에 지금 저희 집에도 지금 뭐 바질이라든지 뭐 허브 종류를 좀 많이 키우고는 있습니다. 그 야채들을 같이 섞어서 먹었을 때 입끝에 닿는 그 맛이 되게 이제 행복한 맛이더라고요. 약간의 이제 풀맛은 날 수 있습니다. 풀맛은 날 수 있지만 저처럼 이제 야채라든지 채소를 좋아하시는 분들한테는 그 풀맛까지도 이제 향기롭더라고요. 요거 지금 보시는 요 스테비아 같은 경우에는 이제 요렇게 해서 제가 넣어 드릴게. 제가 편집을 못 하니까 좀 양해 좀 해주세요. 뭐 제가 조금 전에도 말씀드렸지만은 이제 끄꾸주로도 이제 잘 되고요. 어 지금 보시는 것처럼 음 이제 특히 이제 왜 이게 칼로리가 없다 보니까 칼로리라든지 혈당 지수가 이게 제로예요. 그렇기 때문에 다이어트 하시는 분들한테도 이제 되게 좋고요. 특히 이제 뭐 당뇨를 병을 가지신 분들한테는 이제 설탕을 못 드시잖아요. 그분들한테는 좀 획기적이지 않을까. 저 이제 개인적인 생각입니다. 근데 제가 알기로는 이게 방광 쪽으로 안 좋으시는 분들은 많이 복용하시면 안 되는 걸로 제가 알고는 있어요. 저도 이 식물을 이제 요번에 이제 접하면서 이런저런 이제 공부를 하게 되었었는데요. 공부를 하면 할수록, 진짜, 정말 새롭다는 것을 많이 느끼게 되는데, 지금 이제 제가 너무 피곤한 관계상 우리 이제 식물을 제가 신경을 못 써가지고, 지금 이게 입이 좀 축 처져 있어요. 요즘 이제 외부 활동으로 인해 가지고 조금 이제 힘이 들다 보니까
제 목소리가 약간 이제 갈라지고 그럴 수 있을 거예요. 그 점 좀 양해 좀 부탁드리고요. 이제 요거 설탕초 이제 저도 이제 차로 한 잔 이렇게 잘라놨는 거, 지금 보시는 거 요거 이제 제가 정산 자유기 한다고 이렇게 잘라난 거 있잖아요. 요거 이제 물로서 한 잔 내려서 먹고 저도 이제 오늘 하루를 이제 마무리하고 이제 푹 자려고 합니다. 여러분들도 오늘도 오늘 하루 이제 수고하셨고요. 내일은 이제 축제하는 하루 되시기를 바랄게요. 감사합니다.